เปิ้นถึงบอกว่า ยกเว้นปัญญาแล้ว เฮาตถาคตสรรเสริญว่าขันตินั้นเป๋นเลิศ ฉะนั้นญาติโยมท่านผู้ฟัง ขันติปารมีก็เลยเป๋นปารมีตี้เฮาจะต้องสั่งสมไว้ หื้อติดตั๋วเฮาไปทุกภพทุกจาติ เหมือนอดีตกาล พระพุทธเจ้าของเฮา พระองค์ทรงถือกำเนิดเกิดในตระกูลพราหมณ์ มีสมบัติถึง 80 โกฏิ มีจื้อว่ากุณฑลกุมาร ได้ฮ่ำเฮียนศึกษาจ๋นแตกฉานในศิลปะวิทยาทุกอย่างทุกแขนง เมื่อป้อแม่ละโลกไปแล้ว ต้านก็ได้ผ่อก๋องมรดก ต้านก็ได้พิจารณาสมบัติมรดกตี้ป้อแม่เก็บฮักษาไว้ ต้านพิจารณาหันว่าสมบัติตังหลายหมู่ญาติของเฮาตี้หามานี้ ก็ได้กิ๋นได้ใจ๊ก้าภพนี้จาตินี้เต้าอั้น แม้กระทั่งป้อแม่ของเฮาต๋ายไป ก็บ่มีใผสามารถนำติดตั๋วไปได้ เปิ้นก็เลยตัดสินใจ๋ เอาบริจาคตานสร้างตานปารมี 7 วัน จากนั้นก็เข้าป่า เปื้อไปบวชเป๋นฤๅษีบำเพ็ญตบะอยู่ต๋ามลำพัง วันนึ่งต้านได้ออกจากป่าเข้าไปภิกขาจารบิณฑบาตในกรุงปาราณสี เสนาบดีต้านนึ่งได้หันกิริยาอาก๋านท่าทางของฤๅษีแล้ว ก็เกิดความเลื่อมใส เกิดความศรัทธา ก็เลยน้อมถวายภัตตาหารด้วยความเคารพ ถือโอกาสนิมนต์หื้อไปพักอยู่ในพระราชอุทยาน อยู่มาวันนึ่ง พญาเจ้าเมืองจื้อว่าพระเจ้ากาลปุ ทรงดื่มน้ำจั๋น ก็คือกิ๋นเหล้าจ๋นเมาในสวนอุทยาน แล้วพระเจ้ากาลปุนี่ก็บรรทมนอนตี้ตักของนางสนม อันเป๋นนางสนมคนโปรด แล้วก็หื้อแม่ญิงตังหลาย สาวงามตังหลาย นักฟ้อนนักรำ ปากั๋นแสดงฟ้อนรำกล่อมหื้อพระองค์ได้บันเทิงใจ๋ บ่ากองพญาเจ้าเมืองกาลปุได้หลับบันทมไป หมู่บรรดาสนมนางรำนางฟ้อนก็จวนกั๋น บ่าเดี่ยวนี้พญาเจ้าเมืองบรรทมหลับไป ก็เลยจวนกั๋นไปฟังธรรมจากฤๅษีดาบส เป๋นโพธิสัตว์ ฤๅษีนี่เปิ้นพักอยู่ใก้ๆ ขณะตี้หมู่บรรดานางสนมกำนัลก๋ำลังฟังธรรมอยู่นั้น พระเจ้ากาลปุ อันเป๋นพญาเจ้าเมือง ตื่นจากบรรทม เหลียวไปเหลียวมา ผ่อไปผ่อมา โอ้ มีไหนหมด นางสนมกำนัลของเฮา ไปเมาอยู่ไหน ก็เลยเกิดความเกียดพิโรธขึ้นมา ถือพระขัน เดินเสด็จไปหาดาบสด้วยความโขด พร้อมกับถามว่า ท่านดาบส ท่านอู้ว่าอะหยัง นะ มีกำอู้ว่าอะหยัง ดาบสก็บอกว่า มหาบพิตร อาตมาอู้ว่าขันติดี ยกย่องขันติธรรม พ ญาเจ้าเมืองก็ถามว่า ตี้จื้อว่าขันติน่ะ คืออะหยัง อะหยังคือขันติ หือ ดาบส ดาบสก็ตอบว่า มหาบพิตร ขันติคือความอดทน ความบ่โขด ความบ่อาฆาตพยาบาท เถิงแม้มีใผมาประทุษร้ายก๋ายจิตใจ๋ ก็บ่หวั่นไหวต่อสิ่งตี้มากระทบอย่างนี้แหละ พญาเจ้าเมืองได้ฟังก็ เออ เดี๋ยวเต๊อะ เดี๋ยวเต๊อะ เฮาใค่หันขันติของต้านนะ เฮาใค่หันกา ขันติเป๋นอย่างใด ว่าแล้วก็สั่งหื้อเพชฌฆาตทหาร เนี่ย เพชฌฆาต มัดผ้าแดงเข้ามา พระเจ้าข้า นี่เหรอ ทหารมานี่ก่อน ขอเดชะ พระเจ้าข้า นี่นะ ถวายบังคม จะหื้อหม่อมฉันเยียะหยัง หื้อหม่อมฉันทำอย่างใด ตรัสเรียกมาแล้ว พญาเจ้าเมืองก็ตรัสว่า เจ้าจงยับดาบสต๋นนี้ ยับมัน แล้วก็หื้อนอนคว่ำกับปื๊นเน่อ เอาแส้เฆี่ยนน่ะ ได้เฆี่ยนเต้าใด 2,000 เตื้อ ปะโธ่ ญาติโยมตังหลาย เพชฌฆาตก็ทำต๋ามตี้พญาเจ้าเมืองสั่ง ดาบสเถิงแม้จะมีฤทธิ์ จะหายตั๋วต๋อนนั้นก็ได้เนาะ จะทำร้ายต่อเพชฌฆาตก็ได้ แต่เปิ้นบ่เยียะ ในใจ๋ของเปิ้นก็บ่ขุ่นมัวอะหยัง หวังตี้จะบำเพ็ญขันติปารมี เถิงแม้ผิวหนังของต้านจะมีบาดแผลจากก๋านโดนเฆี่ยนตี๋ ได้รับความเจ็บปวดทรมาน แต่ก็บ่โอดครวญ บ่ปริปากว่าจาใด บ่จ่มบ่แจ้ง บ่เรียกร้องขอชีวิต ขันติไว้หั้น พญาเจ้าเมืองก็ถามแถม อ้าว ดาบส ยังบำเพ็ญขันติอยู่ก่อ โอ้ มหาบพิตร ขันติ บำเพ็ญขันติดี พระองค์นึกว่าขันติอยู่ตี้ผิวหนังของอาตมากา บ่ใจ้เน่อ ขันติบ่ได้อยู่ตี้หั้น ขันติของอาตมาเนี่ย มันอยู่ในใจ๋ เถิงแม้พระองค์ก็ทรงบ่หาดูได้ พญาเจ้าเมืองก็หาว่าดาบสนี่ยั่ว ก็เลยโขดนักเข้าไปแถม ฮะ ขันติมีไหน ขันติมีไหน ขันติมีตี้มือกา เอาดาบสกกมือ นี่เหรอ ขันติบ่ได้อยู่ตี้นี่พระองค์ แล้วมันอยู่ไหน มีอยู่ตี้เท้ากา มีอยู่ตี้ตี๋นกา เอาเพชฌฆาตกกตี๋น กกไปกกไปเหลือก้าตั๋วกุ้นดุน กกมือ กกนิ้ว กกเท้า เลือดไหลออกจากข้อมือข้อเท้า เหมือนน้ำฮั่ว เหมือนน้ำไหลออกสายยาง พญาเจ้าเมืองก็ถามแถม มีไหน ขันติอยู่ไหน โพธิสัตว์เจ้าก็บอกเหมือนเดิมว่าขันติบ่ได้อยู่ตี้เท้า บ่ได้อยู่ตี้มือ ขันติอยู่ในใจ๋ พญาเจ้าเมืองถูกอกุศลเข้าสิงในใจ๋ ก็เลยทำความผิดใหญ่หลวงต่อดาบสโพธิสัตว์เจ้า ฮะ ขันติมันอยู่ตี้หูกา ตัดหู เนี่ย เอาขันติมันมีตี้ดังกา เอามีดปาดดัง ปาดจมูก ปาดดัง จ๋นร่างก๋ายของต้านดาบสมีแต่เลือดไหลออกมาบ่หยุด แม้จะได้ฮับความตุ๊กข์ทรมานแสนสาหัส แต่ดาบสโพธิสัตว์เจ้าก็บ่เอ่ยปากขอจีวิต เพราะต้านปรารถนาจะเพิ่มเติมปารมีข้อตี้ว่าขันตินี้ จะได้เป๋นปัจจัย พลวปัจจัย ในก๋านบรรลุสัมมาสัมโพธิญาณในอนาคตกาล ฝ่ายพญาเจ้าเมืองเมื่อบ่ได้ดังใจ๋ เมื่อบ่ได้ดังใจ๋อย่างอั้น ก็ประชดประชัน ประชดประชันว่า ต้านผู้เดียว หื้อยกย่องขันติไปเต๊อะ จะป้ำเป็งก็ป้ำเป็งคนเดียวไปเต๊อะ เฮาบ่เล่นตวย จะบำเพ็ญปารมีอะหยังก็บำเพ็ญไปเต๊อะ เฮาบ่เอาตวย ว่าเสร็จแล้วก็เอาพระบาทกระทืบอกดาบส เสร็จแล้วก็เสด็จไป เมื่อพญาเจ้าเมืองเสด็จไปแล้ว เสนาบดีเกรงว่าดาบสผู้มีฤทธิ์จะบันดาลหื้อเมืองตังเมืองพินาศ เสนาอามาตย์ก็เข้าไปเจ็ดเลือดเจ็ดหนังประคองร่างโพธิสัตว์เจ้า แล้วก็เก็บรวบรวมอวัยวะต่างๆ เอามากองไว้ แล้วขอร้องหื้อต้านฤๅษีดาบสเนี่ย หื้ออดโต้ษแก่พระราชาและทุกคนเหีย พระราชาหลงผิดไปแล้ว โพธิสัตว์เจ้าเปิ้นมีใจ๋ตี้ประกอบด้วยเมตตากรุณา เปิ้นก็บอกว่า พญาเจ้าเมืองฮับสั่งหื้อตัดมือตัดเท้า ตัดหู ตัดจมูกของเฮา ขอหื้อพระองค์เนี่ยมีพระชนม์ยืนนานยิ่งๆ ขึ้น ต๋นอาตมานี่บ่มีความเกียจความโขดแม้แต่น้อย ฝ่ายพญาเจ้าเมืองเมื่อหลับต๋าไป เดินไปหลับต๋า เสี้ยงสุดสายต๋าดาบส แผ่นดิน มหาปฐพีแผ่นดินหนา 240,000 โยชน์ บ่อาจจะรองฮับโต้ษใหญ่ตี้พญาเจ้าเมืองทำได้ แผ่นดินก็แยกออกมา เปลวไฟปุ้งออกจากอเวจีมหานรก ม้วน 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 ขึ้นเป๋นม้วน เป๋นม้วน เปลวไฟหอบเอาฮ่างของพญาเจ้าเมืองสุบ ธรณีสุบ ไปเสวยตุ๊กข์ในอเวจีมหานรกปู้นทันที ฝ่ายโพธิสัตว์เจ้าก็ทนบาดแผลบ่ไหว ในตี้สุดก็ทำกาละล่วงป๊นไปสู่พรหมโลกปู้น อันนี้คือเรื่องราวตี้เกิดขึ้นจริงกับพระพุทธเจ้าของเฮา ดาบสนั้นบ่ใจ้ใผ โพธิสัตว์เจ้านั่นเอง พระพุทธเจ้าของเฮานั่นเอง ในสมัยตี้เปิ้นบำเพ็ญบารมี สร้างบารมีอยู่น่ะ ตี้เอามากล่าวมาอู้นี่ เฮาจะหันว่า กว่าตี้ใผคนใดคนนึ่ง เปิ้นจะสำเร็จ มีความปรารถนาอันสูงเนี่ย กว่าตี้จะได้เป๋นพระพุทธเจ้า นำต๋นและสรรพสัตว์ไปสู่ฝั่งนิพพานเนี่ย เปิ้นต้องอาศัยก๋ำลังบุญอย่างหนักเลย สั่งสมไป บ่ใจ้จาตินี้จาติเดียวนา ต้องทำหลายจาติ มันสำคัญ เฮาต้านตังหลายอยู่ตวยกั๋นบนโลกนี้นี่ ถ้าขาดสติ ขาดขันติ ขาดความอดทน ก๋านตี้เฮาจะไปเถิงจุดหมายป๋ายตางตี้เฮาตั้งใจ๋ไว้ มันก็เป๋นเรื่องยาก บางทีจะทำอะหยังน้อย มารมันบ่ยอม มันจะทำหื้อใจ๋ของเฮาเวิ้งไป มันเกิ้งไปพ่อง ขัดขวางไปพ่อง เฮาก็จะต้องเฮียนฮู้ เฮาจะต้องฮู้ตัน ถ้าเฮาฮู้บ่ตัน เฮาขาดสติ เฮาบ่มีขันติ มันก็เสีย แล้วก็ไปเถิงป๋ายตางบ่ได้ ไปเถิงจุดหมายบ่ได้นะ ความเป๋นผู้มีขันติเนี่ย มันเป๋นขุมก๋ำลังสำคัญในก๋านสร้างบารมี มันจะชนะอุปสรรคปัญหาทุกอย่างไปได้ แล้วแถมอย่างนึ่งมันก็ย่อหนตางในก๋านเดินตางในสังสารวัฏนี้หื้อมันสั้นลงไป มันบ่ยาวแล้ว แล้วเฮาจะไปสู่จุดหมายป๋ายตาง หมู่เฮาตังหลายนี่นะ ญาติโยมเกิดมา เฮานึกว่าเฮามาสร้างความดี สร้างบุญ สร้างบารมีไว้กับตั๋ว เฮาจะไปกึ๊ดว่าสร้างความดี สร้างบุญหื้อคนอื่นได้หัน หื้อคนอื่นได้ยกย่อง จะไปเข้าใจ๋ จะไปตั้งใจ๋อย่างอั้น ถ้าเฮาเข้าใจ๋ว่าเฮาสร้างความดี สร้างบุญ สร้างบารมี เปื้อหื้อคนอื่นได้สรรเสริญ หื้อคนอื่นได้ยกย่องเนี่ย มันผิดเป้าหมายไปเน่อ มันบ่ใจ้ของแต๊ บางคนนี่บ่ได้ยินจื้อนี่ ตึงบ่ตานละ โอ้ ญาติโยมตังหลาย ถ้าเฮาสวมหัวใจ๋ของโพธิสัตว์เจ้าใส่เหียน้อยนะ มันจะได้สร้างอะหยัง ทำอะหยังได้เต๋มตี้ หื้อเฮาใจ๊สติปัญญา ใจ๊ความสามารถ ความอดทนต่อทุกอย่างนะ มุ่งไปสู่เถิงตี้สุดแห่งธรรมปู้นก่ะ เฮาจะไปมุ่งสู่กำสรรเสริญเยินยอก่ะ เฮาต้องมุ่งเถิงตี้สุดแห่งธรรมปู้น เส้นตางตี้เฮาก่ำลังเดินอยู่นี่ มันเป๋นเส้นตางตี้ยาวไก๋ ต้องใจ๊ก๋ำลังตี้สูง ใจ๊ก๋ำลังนัก ต้องอดทนเข้มแข็ง แล้วก็ทำคนเดียวบ่ได้ ทำกั๋นเป๋นหมู่เป๋นทีม ทำเป๋นคณะ ทุ่มเท เอาจริงเอาจัง เพราะอุปสรรคตี้เฮาจะต้องปะนั้นมันมีแหมนักอยู่ แต่ถ้าหมู่เฮาตังหลาย ญาติโยมตังหลาย เป๋นผู้มีขันติธรรมอยู่ในใจ๋ ประคับประคองฮักษาก๋ำลังใจ๋หื้อเข้มแข็งอยู่เสมอ โดยก๋านฝึกฝนใจ๋หื้อนิ่ง เฮาก็จะเป๋นผู้ตี้มีก๋ำลังใจ๋ตี้บ่สิ้นสุด บ่หวั่นไหวต่ออุปสรรคปัญหาใดๆ เมื่อเฮาฮักตี้จะเกิดมาจาตินี้บนโลกนี้ เฮาฮักตี้จะสร้างคุณงามความดี เฮาฮักตี้จะสร้างบารมี เปื้อหื้อไปเถิงตี้สุดแห่งธรรม ก็จะต้องมีขันติธรรมอยู่ในใจ๋หื้อนัก แล้วก็หมั่นฝึกฝนใจ๋ตนเองทุกวันทุกวัน เหมือนญาติโยมเขาฝึก ตื่นเจ๊ามา ประพฤติปฏิบัติฝึกกั๋นทุกวันอย่างเยียะ เจ๊ามาก็ฝึกความอดทน ฝึกฝนตนเอง บำเพ็งข้อนึ่งนะนี่ ญาติโยม เป๋นก๋านบำเพ็ญบำเพ็งบารมีนะ ขออนุโมทนากับเจตนาของศรัทธาญาติโยมตังหลายตวยเนาะ อ้าว สำหรับบ่ายบึดก็มาปะกั๋น แต่อาตมาจะได้อยู่ต๋นเดียว ท่านพระครูสุเมธเปิ้นเดินทางไปต่างจังหวัด เปิ้นจะไปลำปาง แต่วันนี้อาตมาช่วงบ่ายบ่มีภาระตังใด ก็บ่าย 3 เมินละบ่ได้มาปะกั๋นในช่วงก๋างวัน วันศุกร์ก็บ่ได้ปะกั๋น เวลามันตรงกับงานเนาะ ศุกร์แล้วก็บ่ได้เข้า ปุ๊ดแล้วก็บ่ได้เข้า เมินนักแก่ แต่ว่าฟังตางออนไลน์ได้ สถานีบางสถานีก็ฮับ บางสถานีเปิ้นก็บ่ได้ฮับ แต่ว่าบึดก็มาปะกั๋น บ่าย 3 เถิง 5 โมงแลงเนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย เอ้า ก็ผ่อเวลาแล้วก็ปอดีอะ อู้ธรรมะนักก็ศรัทธาจะก้ายเหียก่อน เอามอกปอหื้อปอดีเนาะ วันพูกก็ตึงมี วันพูกมี ก็มาอู้กั๋นแถมนะ ขอบคุณทุกท่านตี้เสียสละเวลามาฟังกั๋น จะได้ชั่วโมงละ ถ้าอู้ยาวไปแถมเสียงก็จะหาย บึดแม่แลงก็จะบ่ไหวหาเมาะ อันนี้มันก็จะลู่หายอยู่นะ เนี่ย มันร่างก๋ายอะหยังมันบ่เหมือนเก่า ก่อนหน้านี้ชั่วโมงเป๋นชั่วโมงนี่มาเต๊อะเนาะ บ่าเดี่ยวนี้ถ้าเข้าใก้ 1 ชั่วโมงแล้วนี่ เสียงบ่ใค่มี จะต้องพักต้องยั้ง ขนาดนักมวยเปิ้นยังตี๋แค่กี่นาที 3 นาที พัก 2 นาที ตี๋ 3 นาที เฮานี่ว่าไปอยู่ติ๊กๆ ละนะ ญาติโยมตังหลาย มันบ่ใจ้บ่หื้อบ่ดีแน่ จัดรายก๋านสถานีนี่นะ นั่งอู้เป๋นชั่วโมงชั่วโมงน่ะ ท่านตี้จัดรายก๋านภาคบันเทิงนี่เปิ้นยังมีเพลงคั่นน่ะ อู้เนื้อหาสาระเหียน้อย เอาเพลงคั่น อู้เนื้อหาสาระเหียน้อย เปิ้นก็เอาเพลงคั่นเนี่ย แต่อย่างอาตมานี่บ่มีเพลงคั่น ว่ายาวไปเลยเนาะ ญาติโยมท่านผู้ฟัง อ้าว ก็วันตี้ 7 เน่อ เดือนหน้า วันตี้ 7 กรกฎา ซึ่งเป๋นวันอาทิตย์ วันอาทิตย์ ก็ขอเจิญจวนญาติโยมหมู่เฮาเจ้าข้าศรัทธาตังหลาย ไปฮ่วมกั๋นหล่อเตียน หล่อเตียนโครงก๋าน ก๋านหล่อเตียนของเฮานะ ญาติโยมตังหลาย ก็วันตี้ 7 นี่นะ ไปหล่อเตียนกั๋น ตี้วัดพระธาตุม่อนจอมพอ พระธาตุม่อนจอมพอ วัดตุ๊ลุงดอย ไปหล่อได้วันค่ำเน่อ ใผไปเมื่อไงก็หล่อเมื่อไง ใผไปเมื่อตอนก็หล่อเมื่อตอน ใผจะไปแอ่วต่อก็ต้องไปหล่อเมื่อไง ไปบ่ไก๋ก็ไปแอ่วเมื่อตอนได้นะ อันนี้วันตี้ 7 กรกฎา วิธีก๋านก็คือว่าวันตี้ 7 นั่นน่ะ สัก 9 โมง 10 โมงก่อนเพลนี่ เฮาจะตานเหียก่อน 15 วัดนะ เตียนนี่เปิ้นจะตานก่อน 15 วัด ก็นิมนต์วัดใก้เคียงในต๋ำบลหั้น นิมนต์ในอำเภอในต๋ำบลหั้น 15 วัดเนาะ ใผจะเป๋นเจ้าภาพยอดตาน ก็วัดละ 1,500 นะ อันนี้ 15 วัดนี่ ร่วมกั๋นตานเนาะ แล้วเตียนตี้หล่อนี่เนาะ วันตี้ 7 นั่นน่ะ จะเอาไปตานไหน ปุ้น เอาไปตานเดือนสิงหาปุ้นก่อน ตี้เฮาจะหล่อวันตี้ 7 นั่นนะ เอาไปตานปุ้น วันตี้ 23 24 25 สิงหาคม เยียะหยังบ่เอาตานก่อนเข้าวัสสา บางคนก็จะถาม บางคนถามปัญหา คนมันมีปัญหา คนเฮามันตึงมีปัญหา กู้คนมันตึงมีความสงสัย กำตอบก็คือว่า ก่อนเข้าวัสสานี่นะ ครูบาอาจ๋ารย์เปิ้นก๋านนักมาตองผ่อแล้ว ยิ่งใก้เข้าวัสสา ศรัทธามาตานบ่ปะ ก็ลำบาก เผี้ยววัดเผี้ยววา ใก้เข้าวัสสา เฮารอวันตี้ 7 เนี่ย ถ้าเฮาไปตานวันตี้ 13 14 มันก็บ่ได้ เพราะว่าหยัง เพราะว่าก่อนเข้าวัสสา 1 อาทิตย์นี่นะ จะพยายามบ่ไปไหน ศรัทธาเปิ้นมาตานเตียนพ่องอะหยังพ่อง มันหลายๆ อย่าง แถมอย่างนึ่งก๋านงานศรัทธาก็จะเฮ่งเยียะหื้อแล้วก่อนเข้าวัสสา สืบจะต๋ากา ขึ้นเฮือนใหม่กา งานประเพณีกา แต่ถ้าเข้าวัสสาเดือน 10ไปแล้วเนี่ยมันนิ่งละ งานอะหยังศรัทธาเขาก็บ่ใค่เยียะใค่ทำ เพราะว่ามันก๋างวัสสา เปิ้นก็บ่เยียะหยังแล้ว รอออกวัสสาก่อนเนี่ย แล้วแถมอย่างนึ่งก็ครูบาอาจ๋ารย์บางต๋นเปิ้นก็ไปปฏิบัติศาสนกิจต่างจังหวัดต่างประเทศเนาะ เปิ้นบ่ได้ปิ๊กมาเตื้อ แต่ถ้าเข้าวัสสาแล้วเนี่ย ครูบาอาจ๋ารย์ก็นิ่งละ อยู่ตั๋วละ เฮาก็สัตตาหะไปเนาะ กำว่าสัตตาหะนี่ก็คือออกวัดได้บ่เกิน 7 วัน วัสสาบ่ขาด บางคนก็จะ คนบางทีฮู้พ่องบ่ฮู้พ่อง โอ้ ก๋างวัสสายังออกไปนอนตี้อื่นได้อะ อันนี้ฮู้บ่แต๊ ฮู้บ่แต๊แล้วก็เอาเหตุผลปลาคุ้มปลาโคตี้ไหนบ่ฮู้มาอู้ ว่าพระสงฆ์เปิ้นจะออกไปไหนก๋างวัสสานี่เปิ้นสัตตาหะไป อู้ง่ายคือขออนุญาตไปอะ บ่เกิน 7 วัน แต่เฮาไปนี่เฮาไปแค่ 3 วันแล้วมันเกิน 7 วันตี้ไหน มันบ่เกินดู มันก็ไปได้ ญาติโยมตังหลาย อันนี้เฮาเอารายละเอียดวันตี้ 7นี้ก่อน ถ้าหลังวันตี้ 7แล้วก็มาอู้กั๋น เตียนยังบ่ได้หล่อเตื้อ จะมาอู้เรื่องไปตานแล้วมันก็จบข่าว แต่ก็อู้น้อยๆ ปอหื้อปอดี ฮู้วันตี้ ฮู้เวลา สถานตี้ ก็ปอแล้ว เนี่ย คนฟังนี่เปิ้นจะฮู้ คนบ่ฟังก็บ่ฮู้ ก็ถามอยู่หั้นน่ะ ถ้าฟังนี่ก็จะฮู้เนาะ ฟังไป ทำความเข้าใจ๋ไป กำน้อย กำน้อย ถ้าบ่ฟังก็บ่ฮู้เรื่อง เนี่ย เนาะ อู้มาเจ๊า แม่แลงบึด 3 โมงก็มาอู้หำกำ เนาะ แล้วก็วันนี้ถ้าว่างก็จะพิมพ์รายละเอียดส่งหื้อครูบาอาจ๋ารย์หื้ออู้เหมือนกั๋น เนี่ย ช่วงนี้เฮาต้องเน้นเรื่องหล่อเตียน เรื่องตานเตียนเหียก่อน อย่างอื่นนี่มันเป๋นงานแทรกเข้ามา นะ งานแต่ละวัดเปิ้นก็มีอยู่แล้ว อันนั้นก็ครูบาอาจ๋ารย์แต่ละต๋นเปิ้นก็ประชาสัมพันธ์ไป แต่ละวัด ก็หื้อเปิ้นอู้เปิ้นจ๋าของเปิ้นแต่ละต๋นแต่ละต๋นไป งานของแต่ละวัดเปิ้นก็ตึงมีอยู่แล้ว มีตลอดแต่ละวัด เนาะ วันตี้ 7นี่เน่อ ญาติโยมตังหลาย ทั่วบ้านล้านนาเฮา ไปหล่อเตียนกั๋น บ่ถ้าเอาขี้เผิ้งไป ไปปู๋จาปู๊นเอา นะ แต่ใผมีเตียนเก่า เตียนเล่มใหญ่ เผาบ่เสี้ยง จุดปี๋แล้วบ่เสี้ยง เอาไปฮอมได้เน่อ เอาไปฮอมตั้งแต่บ่าเดี่ยวนี้ไป ศรัทธาตังเวียงป่าเป้าเฮานา วังเหนือเวียงป่าเป้าแม่สวยเน่อ เอาไปฮอมตี้ตุ๊ลุงดอย พระธาตุม่อนจอมพอ แต่ว่าอย่างศรัทธาเฮาไปวันงานนั้นก็ กู้เตื้อนี่เฮาจะเอาขี้เผิ้งแผ่นมาฮอมกั๋น ปี๋นี้บ่เอาแล้ว เอาไปปู๋จาปู๊นเอาเน่อ ปู๋จาตี้ม่อนจอมพอปู๊นเอา นะ ปู๋จาแล้วก็เอาหล่อ เอาจ่อม จ่อม จ่อมในหม้อตี้เปิ้นต้มหั้นน่ะ ก๊อกนึ่งหื้อได้เก้าเล่มเน่อ จะไปใส่จ๋นเสี้ยงหมด อันเดียวได้ปิ๊กมาเอาแถม ก๊อกนึ่งเนี่ย หื้อหล่อได้เก้าเล่มพอดี หยอดน้อยๆ ปอละ อย่าไปใส่อย่างเหียก๊อกเดียวก็มันก็ เต๋มเวย คนอื่นจะไปได้หล่อหยังม่อ นะ เนาะ อันนั้นเฮาก็มีสติตวย เยียะอะหยัง ทำอะหยัง เปิ้นบอกหื้อก๊อกนึ่งหื้อได้เก้าเล่ม ก็จ๋ำไว้ ได้ยินตุ๊เจ้าเปิ้นว่าอย่างใด บางคนนี่เหลือกำดอก นะ เหมือนจะฟังอะ แต่ปฏิบัติจริงๆ นี่ลืม บ่เอาหยัง บ่เอาหยัง มันก็แปลกเหมือนกั๋นนะ เนาะ ก็เจริญปอนเน่อ เจิญจวน วันตี้ 7 กรกฎา เหลือแหม 2 ติ๊ดเต้ากั๋นเนี่ย เหลืออีก 2 สัปดาห์ วันตี้ 7 กรกฎาเน่อ เนาะ วันอาทิตย์นะ ไปหล่อเตียนกั๋น ตี้วัดพระธาตุม่อนจอมผ่อ เฮาหล่อเฮาทำกั๋นมานี่ 18 ปี๋แล้วนะ โอ้ เฮาก็บางทีเฮาก็มาร่วมกั๋นได้ 2 ปี๋ 3 ปี๋ ลองผิดลองถูก นะ แป๋งเตียนนี่ เอาต้นกล้วยพ่อง เอาต่อพ่อง เอาแป๊บพ่อง โอ้ เยียะสะปะมาหมดแล้ว เนาะ สังกะสีก็มี หล่อเตียนนี่นะ ก็เยียะมา เยียะมา ทำมา 18 ปี๋แล้วอะ โอ้ โวยแต๊แต๊ มาเยียะครั้งแรกก็ตี้ปากตางเจริญเนี่ย ปี๋แรก คือว่าอาตมามาอยู่นี่ก็ 18 ปี๋ เข้าสู่ปี๋ตี้ 19 นี่แล้วเหรอ ก็นับเอาเนี่ย ปี๋แรกก็มาทำนี่ ปะโต้ คนก็บ่ปอหลายเต้าใด เฮาก็หล่อหลายเหมือนกั๋นเน่อ หล่อเตียนนี่นะ ปะโต้ หัวเบอะเบอ เตียนย้อยเบอะ โธ่ ลุ เป๋นหลาย ปี๋แรกนี่ นะ โอ้ ต๋อนนั้นนี่มีใผเยียะใผทำไหนตี้ลอ โต้ คนปากั๋นมาลอเนาะ หล่อเตียนเนี่ย กำนั้นก็เอาละ โฮงเฮียนก็ทำ อันนี้ก็ทำ เทศบาล อบต. ก็ทำกั๋นดีนะ อาตมาว่าเนี่ย น่าอนุโมทนา เปิ้นเยียะเปิ้นทำกั๋นได้ทุกพื้นที่ เป๋นกิจกรรมกระตุ้น กระตุ้นกั๋นได้ทำนะ ก็เจริญปอนเน่อ เจิญจวนศรัทธาญาติโยมต้านตังหลาย วันตี้ 7 กรกฎา ตี้วัดพระธาตุม่อนจอมผ่อ หล่อเตียนวัสสา นะ แล้วก็เฮาจะไปตานกั๋นนี่ ไปตานตี้ภาคอีสาน จุดรวมกั๋นตี้พระธาตุพนมหั้นน่ะนะ ตี้เดียว บางต้านก็ยังไปหลายๆ ตี้ มันอิดอะ มันอิด ไปหลายตี้เนี่ย ทำมาหมดแล้ว จุดล่น จุดล่นนี่นะ ก็เลยเอามารวมกั๋นหั้น ตานแล้ว ใผใค่แอ่วก็แอ่ว ใผจะไปตางใดแอ่วตี้ไหนก็ต๋ามใจ๋นะ คะแนนตานหื้อแล้วก่อน ปู๊น วันตี้ 23 สิงหาปู๊นเน่อ แล้ววันแม่ อันนี้ก๋างวัสสา ถ้าเข้ากันยาก็ลำบากครับ ศรัทธา นะ กันยาก็จะลำยงลำไย แต่ว่าป๋ายเดือนสิงหานี่ก็เบาบางไปละ เนาะ ต้นเดือนแต๊ๆ ก่อนเข้าวัสสาก็กับโต้งกับนา เอกะ นะ ศรัทธาเฮาเนาะ ก็เอากั๋น 23 24 25 บ่หื้อมันตรงมันตัดวันศีล แต่ถ้าวันศีลนี่มันไปไหนบ่ได้อะ ครูบาอาจ๋ารย์ ถ้าวันศีลก๋างวัสสานี่นะ ต้องอยู่วัดอยู่วา มาผ่อวันเสาร์วันอาทิตย์ตี้มันตรงกับวันศีล บางทีไปวันเสาร์วันอาทิตย์ โอ้ วันจันทร์เป๋นวันศีลแหม อี้ก็ลำบาก แต่มาไล่เรียงผ่อแล้วเนี่ย 23 24 25 นี่ก็เหมาะอยู่ เพราะว่าวันศีลมันวันก๋านปู๊นลอ เนาะ เดินทางวันตี้ 23 เมื่อเจ๊าตี๋ 4 ไปปะกั๋นปู๊นเนาะ ลำปาง อุตรดิตถ์ปู้นน่ะเนาะ ต่างคนต่างไปเน่อ เซาะรถคนเดียว เซาะรถใผรถมัน เปิงใจ๋รถใผก็เซาะไว้เหีย เซาะทีมงานไว้เหีย เซาะหาสมาชิกไว้เหียเน่อ รายละเอียดนี่อาตมาก้อยมาอู้ รอเตียนแล้วก่อนนะ แต่ว่าคร่าวๆ ก็คืออย่างเอี้ย 23 24 25 ไป 23 นี่ไปเมื่อวันเนาะ โอ้ เนี่ยหยังไปเมื่อวันต้าน บางคนว่าไปเมื่อคืนก่ะ บางคนก็ว่าไปเมื่อวันก่ะ เอ้า ก็เอาเหตุเอาผลนั้นมา แต่อาตมาพิจารณาแล้วเนี่ย ไปเมื่อวันจะสะดวกกว่า เฮาไปมืด เจ๊ามืดเนี่ย เฮาไปแจ้งตังหน้าเนี่ย มันได้หัน ก๋านเดินตางได้หันหนต้าหนตาง ไปเถิงปู๊นก็เมื่อแลงเมื่อคืน มันได้พักผ่อน มันได้หลับ คนขับรถก็ได้หลับ หมู่เฮาผู้โดยสารนี่มันถ้าว่าได้หลับก็บ่ได้หลับนะ บางคนก็หลับตลอดตาง บางคนก็อู้ตลอดตาง มันก็แล้วแต่ แต่เฮากึ๊ดเถิงความเป๋นจริงเนี่ย ถ้าเฮาไปเมื่อคืนเนาะ ถ้าเฮาไปเมื่อคืน เฮาไปแจ้งปู๊น แล้วเฮาต้องขี่รถแหมวันค่ำอะ ไปตานเตียน คนขับไปได้พักว่ะ ก็เฮาผู้โดยสารเฮาหาได้พักกะ แต่คนขับบ่ได้พัก แล้วจะเขเปิ้นขับรถแถมวันค่ำอะ ปะโธ่ มันไปไหวจาใด อันนั้นก็จะต้องไปเมื่อเจ๊า ไปเถิงปู๊นเมื่อแลง หลับ คนขับก็หลับ ผู้โดยสารก็หลับ แจ้งมาวันตี้ 24 มันสดชื่นแล้วลอ แต่ถ้าเฮาไปเมื่อแลงวันตี้ 23 ไปเถิงปู๊น 24 ก็ขี่รถแถมวันค่ำก็ปะโธ่ เดี๋ยวจะมาน็อก เดี๋ยวจะมาหลับในแหม โอ้ บ่ไหวเนาะ อันนี้พิจารณาดูแล้ว โอ้ พอเวลาแล้วหมดแล้ว ทนาบุญมา ณ โอกาสนี้ ทำบุญน้อยหื้อได้บุญนัก ทำบุญนักๆ หื้อได้บุญหลายๆ อายุ วัณโณ สุขัง พลัง เรียบร้อยเอา วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ขอเชิญร่วมโครงการสร้างพระเจ้าตาเขียวจำลอง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินทรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมพรรษา 6 รอบ หรือ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 ในการนี้ทางวัดบ้านเหล่าพระเจ้าตาเขียว นำโดยผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูภาวนาโสภิต พระวิปัสสนาจารย์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว มีดำริพร้อมกับคณะกรรมการ และไวยาวัจกร และญาติโยมที่มาอุปถัมภ์ มีความประสงค์จะหล่อองค์จำลองพระเจ้าตาเขียวขึ้น เพื่อเฉลิมพระเกียรติในงานมหามงคลดังกล่าวนี้ โดยองค์จำลองของพระเจ้าตาเขียว มีขนาดความกว้างของหน้าตัก 9 ฟุต 6 นิ้ว ซึ่งกำหนดจะเททองหล่อในวันที่ 18 กรกฎาคม 2567 เวลา 16 นาฬิกา 19 นาที เรียนเชิญผู้ที่มีจิตศรัทธาร่วมทำบุญ ติดต่อสอบถามได้ที่เบอร์โทรศัพท์ 0969525159 วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 รัฐบาลขอเชิญชวนหน่วยงานภาครัฐ ภาคเอกชนและประชาชน ร่วมแสดงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณ ด้วยการจัดตั้งโต๊ะหมู่ประดิษฐานพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว พร้อมเครื่องราชสักการะ ประดับธงชาติไทย ธงตราสัญลักษณ์ และประดับผ้าระบายสีเหลืองร่วมกับผ้าระบายสีขาว ตามอาคารสถานที่ของหน่วยงานและบ้านเรือน พร้อมทั้งจัดกิจกรรมจิตอาสา บำเพ็ญสาธารณประโยชน์ เพื่อสืบสานพระราชปณิธาน และบำเพ็ญสาธารณกุศลถวายเป็นพระราชกุศลตลอดปี 2567 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ชะตา ให้อาหารปลา ณ วัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอมนต์สุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊